আসমানে যাইও না রে বন্ধু, ধরতে পারবো না তোমায়। পাতালে যাইও না রে বন্ধু, ছুঁইতে পারবো না তোমায়। বুকের ভিতর রইও রে বন্ধু, বুকের ভিতর রইও, অন্তরে অন্তর মিশাইয়া পীরিতের গান গাইও তুমি। বুকের ভিতর রইও রে বন্ধু, বুকের ভিতর রইও, অন্তরে অন্তর মিশাইয়া পীরিতের গান গাইও। Thank you so much. দেখরায়নি, আমার বউয়ে একলা একলা ফ্রুট খার রে। আমারে জিকাইছেও না, আমি খাইতাম নি না। What's your problem? আমার প্রবলেম? তোর হাজব্যান্ড, ইটা আমার প্রবলেম। ਇਹ ਤੁਹਾਡੀ ਪ੍ਰੋਬਲਮ ਨਹੀਂ ਹੈਗੀ। ਤੁਸੀਂ ਤਾਂ ਲੱਕੀ ਆ ਮੇਰੇ ਵਰਗੀ ਭੈਣ ਮਿਲੀ ਤੁਹਾਨੂੰ। লাকি। ਆਹੋ। বেশি ফদো উঠি গেছে রে ভাই, জানে করে এগুলো একটু উষ্টাই লিতাম রে ভাই। ਮੇਰਾ ਵੀ ਦਿਲ ਕਰਦਾ। কিতা? ਤੇਰੇ ਠੂਸ਼ਾ ਠੂਸ਼ਾ। ইয়া মাবুদ, হাজব্যান্ডরে ঠুসা মারবে তুই? আমি যাইয়ার রে ভাই। ਕਿੱਥੇ ਚੱਲੇ? আমার আগা ধরছে, আইতে নি আমার লগে? ਨਹੀਂ, ਮੈਂ ਨਹੀਂ ਆਉਣਾ। ਫਲੱਸ਼ ਕਰ ਦਿਓ। খুবই গুরুত্বপূর্ণ একটা প্রশ্ন করেছেন এই ভাই সাহেব। তো আমি বলতে চাই যে আসলে এভাবে তো আসলে দাঁড়িপাল্লা নিয়ে মাপা হয়নি যে কয় কেজি। তো এটা নির্ভর করে খাওয়ার উপরে। যদি ধরেন, যদি ফাস্টফুড খান তাহলে অল্প হবে, আর যদি একটু ভাত খান, আমি যেমন বেশি ভাত খাই, তো আমার মনে হয় 11-12 কেজি, 13 কেজি হবে। তো আমি আমার চাইলে সুয়েজ লাইনকে ফোন করে জানতে পারি যে কত কেজি যায় আমার ট্যাঙ্কি থেকে। তো আমি ভাই টিকটক করতেছি, তো কে কয় কেজি হাঁটতেছে, কে কয় কেজি পাততেছে, আর কে কয় কেজি মুততেছে, সব হিসাব তো আসলে নিয়ে বসি না। তো আপনি যদি হিসাব টিসাব করে থাকেন, তো আপনি আপনারটা, আপনি কতটুকু করেন ওই কেজিতে মেপে আপনি গ্রামে গ্রামে বায়োগ্যাস সাপ্লাই দিতে পারেন কিন্তু। তো হ্যাঁ, সত্যি কিন্তু, বা কারণ বায়োগ্যাস, ওই যে গরুর গোবর থেকে কিন্তু ভালো বায়োগ্যাস হয়। তো তাহলে ভাবেন মানুষের থেকে কত হবে। তো আপনি এটা করতে পারেন, তাহলে আপনার কিছু টাকাও ইনকাম হলো, আর উপকৃত হলো মানুষ। গ্যাসের তো খুব দাম, গ্যাস কেউ কিনতে পারেন বলেন তো? গ্যাসের যে দাম, এমনি ওই যে ওই প্রোপেন গ্যাসগুলো, তো আপনি এটা করতে পারেন। প্রেম করে বিয়ে করছে, আবার আলহামদুলিল্লাহ বলে, তাহলে কি বলবো ভাই? নাউজুবিল্লাহ বলবো? মানে আপনি কি আসলেই জানেন না কোথায় কি বলতে হয়, কখন আলহামদুলিল্লাহ বলতে হয়, কখন নাউজুবিল্লাহ বলতে হয়, কখন সুবহানাল্লাহ বলতে হয়? মানে আমার মনে হয় ভাইয়ের মনে হয় বেসিক শিক্ষাটা নাই যে কখন কি বলতে হয়। ভাই, আগে মিনিংটা জানুন, আলহামদুলিল্লাহর মিনিংটা কি, যে কোথায় বলতে হবে, কোথায় বলতে হবে না। আর মানুষকে এভাবে কখনো ছোট করে কথা বলবেন না, কারণ আপনি যদি আজকে মানুষকে সম্মান করেন, সেই সম্মানটা আপনি ইন ফিউচারে আপনি এটা ব্যাক পাবেন। আর অবশ্যই, অবশ্যই, অবশ্যই আমরা বলবো আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আমরা প্রেম করে বিয়ে করেছি, আমরা হ্যাপি, আমাদের family happy, that's it. আর কে কি বললো, আসলে এগুলো দেখার সময় নেই। না, আমার মনে হয় ভাইয়া মনে হয়, বুঝছো, কখনো প্রেমও করতে পারে নাই, আর বিয়ে তো দূরের কথা। এই জন্য কারোর সংসার, কারোর সুখ দেখলে ভাইয়ের মনে সহ্য হয় না। সহ্য হচ্ছে না। সরি ভাইয়া। So We can't do anything for you. Sad for you. Of guys, ই মাইল্লানোর তো ওজন কইয়া লাভ নাই, ঠাঙ্গুয়ার আওয়ার থাকি গিয়া মারিয়া আনছি গাইজ, বড়ি দিয়া। হারছিলাম বড়ির চিপস তুলা মারাত গিয়া আমি ফড়িয়া। চাইরাম কিতা দি রানতাম, আপনারা রেসিপি কইয়া দিন না, কিতা কিতা দি রানতাম গাইজ। ই মাইল্লানোর যে ওজন, মাই গড। অমুকা ওরে বউ দেখি যাওয়াইয়া, খুব সুন্দর জিন্সর pant, black jeans আর সাদা শার্ট, অগুন লইলাও না কিতা? হিদিন গেলায় কইনা দেখাত, কুন্তা কইলায়ও না, কিতা খবর? এটা বাগনা, হিদিনকুর কইনায় কয় তাই রিয়েল ম্যান তুকায়, she looking for real man, বুঝছত নি রে বাবা? তে তুমি কিতা আর্টিফিশিয়াল নি? তুমি কইলায় না হানে তুমি রিয়েল ম্যান? ইসি বেটা। ও দেখছো নি মামু, তারা মুখর মাঝে আটা ময়দা লাগাইয়া, চকুর মাঝে আইলাশ লাগাইয়া, হক্কলতা ফেক লাগাইয়া তুমারে পাগল করে, এর বাদে তারা আবার রিয়েল ম্যান তুকায়। বাদ দেও ইতা বিয়া টিয়া। ম্যাডাম, আপনাকে অ্যারেস্ট করা হচ্ছে। কেন, কোন অপরাধে? আপনার কাছে জাল নোট ছাপানোর যন্ত্র পাওয়া গেছে। তা জাল নোট কি পেয়েছেন? না, জাল নোট তো পাইনি। খালি যন্ত্র থাকলেই আমি অপরাধী? হ্যাঁ, যন্ত্র থাকলেই অপরাধী। আমিও আপনার নামে রেপ কেস দেব। ও মা, কেন? আপনার কাছেও রেপ করার যন্ত্র আছে। তোমরা সব পুয়াইন একলাখান। ওই, আমরা ফুয়াইন্তে তো মেকআপ করি না, এর লাগি হকলটিন দেখতে একলাখান। সানি, তোমার একজন জিজ্ঞেস করছে, তুমি কি ওনার শালা হবা? No, what is শালা? শালা মানে, like, if I get married to someone, he's gonna be a দুলাভাই, right? So you're technically Shala, and he wants to marry me. So I'm his শালা? তুমি হবা? Yeah! No, he's not marrying you. হবে না। আমারে বিয়া করতে অইলে আবেদন কুনানো করতাম? আমি বিয়া করতাম না তো, আবেদন করিয়া কিতা করতাম? আমার তো বিয়া অই গেছে, সো আবেদন করিয়া কুনু লাভ নাই। আপনারা আমার চশমার জন্য তো আমাকে এই নামে ডাকেন, ঠিক আছে? কিন্তু আমি তো কিছুদিন ধরে লাইভে আসতেছি, তারপর চশমা ছাড়া ভিডিও করতেছি, তারপরেও তো আপনারা এই একই কমেন্ট করেন, মিয়া খলিফা। কি রে ভাই, তোগোর সমস্যা কি? তোগোরে তো আমি কিছু করতেছি না। তোরা তোগো মতো থাক, আঁরা আঁরার মতো থাকতে দেস না। বালা ভিডিও করতেছি, ওইখানে তোরা কস মিয়া খলিফা। কি তোগো ভাই, কি সমস্যা? হ্যাঁ, কিছুদিন পরে ডাব্বু অই গেলে তো কবি যে জনি ভাই। ঠিক আছে? আসসালামু আলাইকুম। Give me 1 pound, please. I am hungry. খুদা হাফিজ। I am woman. He speak English. Some money. 100 টাকা। আসসালামু আলাইকুম। Okay, thank you. আচ্ছা আপু, তুমি এত কিউট কেন? আমাকে কি তোমার বয়ফ্রেন্ড বানাবা? Thank you. And আপু যখন ডাইকে ফেলছো, আমি তোমার বোন হয়ে গেলাম। সো আমি যখন বয়ফ্রেন্ড বানাবো, তুমি আমার বয়ফ্রেন্ডরে দুলাভাই ডাইকো। এমনি খালি শর্ট ভিডিও করে। চাচি আইছইন শাড়ি লওয়ার। দেখি কিতা অয়। রেডি। চাচি, আসসালামু আলাইকুম। Give me 1 pound, please. I am hungry. খুদা হাফিজ। I am woman. He speak English. Some money. 100 টাকা। আসসালামু আলাইকুম। এখন তো তোমারে দিলাম এগু, খুশি হইছো নি? খুশি না নি আব্বা, খুশি আছি, ধন্যবাদ। আল্লাহ। ও নাও, তোমার পয়সা নাও তুমি। নিতাম নি আব্বা? আল্লাহ দে। Okay, thank you, good bye. ওবা মামু, কিতা লইরায়? নাগেট নি? মুখ দেখাও, মানষে মুখ দেখতো চার তুমার। ই যেন এমন একলাখান আইয়া হামাইলায় শপো, ডাকু ডাকু লাগের দেখতে। ও বেটা বাগনা, এখন তো শপো হামাইলে হকলরেউ ডাকু ডাকু লাগবো, মুখ উক গরিয়ানু হামানি লাগে বেটা, হি? ये मैं हूँ और ये शॉप है और यहाँ मैं काम कर कर मर रही हूँ। আসসালামু আলাইকুম জনগণ, কিতা খবর? আছইন নি বালা? আমিও আছি বালা। আমার এক ভাতিজি অনো কমেন্ট দিছইন, সব মা বাপে ফুড়িন্তরে বিয়া দিতা করিয়া তাড়াহুড়া করইন। তানর মা বাপ ঘুমাই গেছইন নি, তাইন বুঝরা না, মা বাপে বিয়া দেইন না কেনে, তানর বয়স অই গেছে গিয়া। মাইগো, আমি তো আর ঘটক নায় বেটি, তে আচ্ছা যাউক, আমার ভাইরে কইমুনে ভাতিজি গুতারে বিয়া দি দিবার লাগিয়া, জনি বিয়া ভাতিজির বয়স অই গেছে। আর ইতা বেটি কমেন্টর মাঝে দিতে বেটি ভিতরে ইনবক্সো ডাইরেক্ট দিলে মানষে দেখবা না, মানষে কইবা বেশরম ফুড়ি, নশা অইবো নি তুকাইয়া, উঙ্গা বেয়াক্কল। আচ্ছা, করিলিছ তে কুনু অসুবিধা নাই, এমনেউ চাচায় সিস্টেম করি দিমুনে বিয়া। চিন্তা করিস না বেটি, নাকো তেল দি ঘুমা। তোর বাপরে আইজু লাগাইমুনে বিয়া দিবার লাগি। বালা থাক।